자연의 품에서 펼쳐지는 놀라운 기회, 초록밤 풀빌라 펜션. 양평 서종면, 숲과 개울가에 그림처럼 자리한 대지 면적 1814제곱미터, 연면적 486.54제곱미터, 지상 2층의 초록밤 풀빌라 펜션. 2020년 신축, 객실 9개의 프리미엄 숙박 시설입니다. 매매 가격 21억 원. 놀라지 마세요. 안정적으로 월 1,300만 원 이상의 순이익이 발생하고 있습니다. 서울 및 수도권에서 1시간대, 서종 IC에서 단 16분. 북한강 레저, 두물머리, 유명 맛집과 카페까지 풍부한 관광 인프라로 끊이지 않는 손님을 확보했습니다. 자연 속에서 성공적인 투자를 꿈꾸신다면 이 기회를 놓치지 마십시오. 글로벌 리맥스 골든 리얼티가 함께하겠습니다. 감사합니다.